ចូលមកដល់គូដណ្ដើមទឹកប្រាក់80ម៉ឺនបាទតាមបទសម្ភាសលេងលីស្របសន្លប់ម្ដងរបស់ខៀវពីការពីគាត់វាយបានមួយពេលប្រកួតបាទគូទីប្រាំត្រៀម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 
បាទរីឯកាមេរ៉ាចាញ់សន្លប់ឈូនាទីបាទសៃនេះនាទីវាយឲ្យបងប្អូនពេលព្រឹកម៉ោង8ជួយបងណ້ອຍThank you.
sòng mùi pin pin buồn trăm trăm mùi trăm pin trăm đầy trăm buồn đọc ba tôi mấy bông con lọ hỏi bà hỏi chào mọi người nè lách mà lên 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 cây cầu là nằm trong khu vực là đang với khá là đầy sự ra của America phải sử dụng để có khu vực ra khu vực đó dòng camera mà có vì cái nạc camera xâm lạc của thầu lớn tay lên camera បងកត់ធៀវកីឡាករញ៉ាំកាមេរ៉ាឈ្នះកីឡាករកំពុងក្រហមដល់កីឡាករកំពុងក្រហមឯទី2សម្រាប់កំពុងទឹកទី3កាមេរ៉ាសុំមួយ